안녕하세요. 태천궁입니다. 오늘은 1월 6일 토요일입니다. 오늘의 운세 시작하겠습니다. 자, 그럼 GT 가겠습니다. 48년생, 부족함이 많다. 내일을 기약하자. 60년생, 시작에 불과하다. 욕심을 키워보자. 72년생, 손에 꼽을 만한 자랑이 생겨난다. 84년생, 아니다. 반대의 관심을 더해보자. 다음은 소띠 가보겠습니다. 49년생, 새로운 사랑이 가슴을 두드린다. 61년생, 다시 찾은 희망으로 슬픔을 닦을 수 있다. 73년생, 유일무이 더 없는 기회를 잡아낸다. 85년생, 거칠고 힘들었던 시험에 성공한다. 범띠 가겠습니다. 50년생, 쓰러질 듯 힘들던 고비를 넘어선다. 62년생, 아름다운 인연과 눈빛이 오간다. 74년생, 예고 없는 금전, 두 팔 벌려 환영하자. 86년생, 돈 주고 못 사는 인생 수업할 수 있다. 토끼띠 가겠습니다. 51년생, 목소리 높아지는 감투를 쓸 수 있다. 63년생, 오지 않는 짝사랑은 미련을 잘라내자. 75년생, 무섭고 두려웠던 시련을 벗어난다. 87년생, 걸음이 자유로운 나들이를 해보자. 용띠 가보겠습니다. 52년생, 매달리지 말자, 상처만 남는다. 64년생, 낯설고 힘들어도 뿌리를 내려보자. 76년생, 간직하고 싶은 추억이 생겨난다. 88년생, 땀과 노동으로 점수를 얻어내자. 뱀띠 가겠습니다. 53년생, 쓴소리 격려의 고마움을 가져보자. 65년생, 최고의 순간을 사진 속에 담아두자. 77년생, 소리 없던 공부, 몸값이 올라간다. 89년생, 기다림이 아닌 시작에 나서보자. 다음은 말띠입니다. 54년생, 흑과 백, 색이 다른 인연은 피해가자. 66년생, 부족함이 아닌 완벽을 보여주자. 78년생, 보물찾기하듯 구석구석 살펴내자. 90년생, 맛과 향이 가득한 대접을 받아보자. 양띠 가겠습니다. 55년생, 기분 좋은 수학에 지갑이 살찐다. 67년생, 우연이 아닌 기회에 손을 내밀어보자. 79년생, 남지 않는 장사. 배보다 배꼽이 크다. 91년생, 욕심을 버려내야 진짜를 볼 수 있다. 원숭이띠 가보겠습니다. 56년생, 어서 오라는 부름의 걸음을 서두르자. 68년생, 빈자리 대신하는 수고에 나서보자. 80년생, 뿌린대로 거둔다. 인심을 크게 하자. 92년생, 밉다 곱다 없이 기다림을 더해보자. 닭띠 가겠습니다. 57년생, 자부심과 긍지가 한 번쯤 더해간다. 69년생, 실망은 이르다 반전을 볼 수 있다. 81년생, 꽃향기 물씬 나는 소풍에 나서보자. 93년생, 시작에 불과하다 자세를 낮춰보자. 이번엔 개띠입니다. 58년생, 지난날 고생의 보답을 받아내자. 70년생, 뒤끝이 없는 시원함을 보여주자. 82년생, 좋고 나쁜 것이 분명함을 가져보자. 94년생, 기분 좋은 예감이 행운을 잡아낸다. 마지막으로 돼지띠입니다. 59년생, 밝은 웃음 나누는 만남이 기다린다. 71년생, 허기진 마음의 파랑새가 날아온다. 83년생, 눈에 띄지 않는 조용함을 지켜내자. 95년생, 숨길 수 없는 섭섭함이 생겨난다. 90년생, 감사합니다.